自然。大萬軍之耶和華說：從日出之地到日落之處，我的名在外邦中必尊為大，在各處人必奉我的名燒香。馬拉基書111老子曰：道大天大地大人亦大。道德經混成章第25，皇母老母娘即是無極老母及老祖無生老母皇母天父天上的父耶和華萬軍之耶和華神上帝真神阿拉阿拉真神主真主造物主為皇上帝明明上帝道真理。老母娘慈訓明明靈靈異變光上帝賜而珍寶藏無量慈懷傳懿旨清虛大化救援皇至尊無上威靈力至聖心法父賢良三界法與慈雲布十方共沐朝母娘萬靈歸根樂歡喜真載無為居天堂老母娘。